ఏజే హోమ్ నీడ్స్ ఇది నా సెకండ్ ఛానల్ అండి. ఇందులో మంచి మంచి బిజినెస్ ఐడియాస్, బిజినెస్ ప్రమోషన్ వీడియోస్ వస్తుంటాయి. ఛానల్ యొక్క లింక్ అనేది ఈ వీడియో డిస్క్రిప్షన్లో ఉంటుందండి. సబ్స్క్రైబ్ చేసుకోండి. ఇప్పుడు కాకపోయినా ఫ్యూచర్లో మీకు తప్పకుండా యూజ్ అవ్వచ్చండి. హాయ్ ఫ్రెండ్స్, డాగ్స్ని లేదా మీ పెట్స్ని యూట్యూబ్లో అమ్మాలంటే మా ఛానల్ వాట్సాప్ నెంబర్కి వీడియో పంపించండి. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి ఫ్రెండ్స్. లెట్స్ స్టార్ట్ ద వీడియో. ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మీకు సమ్ గుడ్ క్వాలిటీ నార్మల్ పొమేరియన్ పప్పీస్ అనేవి అమ్మకానికి అయితే తీసుకురావడం జరిగింది. మేల్ అండ్ ఫిమేల్ అవైలబుల్ ఉన్నవి. పప్పీస్ యొక్క ఏజ్ అనేది 28 days. ట్రాన్స్పోర్టేషన్ ప్రొవైడ్ చేస్తారు. ఆ ట్రాన్స్పోర్టేషన్కి ఎక్స్ట్రా ఛార్జ్ అవుతుంది. పప్పీస్ ఉన్న లొకేషన్ వచ్చేసి గుంటూరు, ఆంధ్రప్రదేశ్. పప్పీస్ యొక్క ప్రైజ్ అనేది మేల్ పప్పీస్ అనేవి 2500, ఫీమేల్ పప్పీస్ అనేవి 2000. ఇక పప్పీస్ కావాలన్న వారు వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ అనేది డిస్ప్లే చేయడం జరిగింది. ఓనర్కి కాల్ చేయండి. పప్పీస్ యొక్క పూర్తి వివరాలు అనేవి వెరిఫై చేసుకున్న తర్వాత మాత్రమే మీకు నచ్చితేనే తీసుకోండి. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. బై బై.